28，較， 過。 行較上兜仔，佢較大。 行過上一息，佢過大。 29，近。對屋下行到學校已近。 對屋下行到學校蓋近。 30，禮拜日，禮拜，拜日。禮拜日放尞，來去仙山行行啊。31，毋使。你這下麼个都毋使想。32，吂。 毋曾，還無。 仰還吂寫功課？ 仰還毋曾寫功課？ 33，面前。在大人面前，做毋得恁無規矩。34，無。佢尋無細人仔伴好尞。 佢尋無細人仔伴好尞。 35，南。今晡日吹南風。36，日時頭。 日時頭。 日時頭外背當光，毋使開電火。 日時頭外背蓋光，毋使開電火。 37，外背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 。外背在曬蘿蔔錢。38，片。兩片都愛放蠟燭。這片，該片，東片。39，前年。 前年。 前年起个屋，這下還當新。 前年起个屋，這下還蓋新。 40，盡。 最，最。 班項恁多人，佢盡乖。 班項恁多人，佢最乖。 41，全部。這菜瓜全部送你。正買啊著个餅仔，全部分佢食淨淨。